Hey viewers, welcome back to Lavanya Randoms. Kids ki ready-made style lo long frocks chusnamu. Ivi boutique lo stitches natundi patterns e kakapothe ready-made sandi. Age wise, price wise cheptaru from HR Fashions. Last varaku chudandi completely online store idi. So okatiki rendu saalu check cheskondi. Paina number aithe untundi shop valade. Nenu chaala mandi naa number ki forward chestu untaru. But edaithe video lo untundo adi maatrame shop number andi. So daniki meer message cheyalsi untundi. Inka collections chuddam one by one. हेलो एंड वेलकम बैक टू माय चैनल एचआर फैशन सो ई वीडियो लो वच्चेसी किड्स कलेक्शन्स अन्नमाट ई फेस्टिव एंड मन की मैरेज सीजन्स की एग्जाक्ट गा मन की मैच चेसुकुनेटुवंटि लहंगास कलेक्शन अन्नमाट पट्टु स्टाइल लोने उंटदंडि एग्जाक्ट गा मीकु इवि मीरु बयट ओन गा मेटीरियल तीसुकोनि स्टिच चेयिंचुकुन्ना कूडा आल्मोस्ट 2500 कंटे तक्कुव अयिते अव्वदु बट मनमैते होलसेल प्राइस लो जस्ट 1299 प्लस शिपिंग लो अयिते इच्चेस्तुन्नामु सो मेरे ईवन ब्लाउज कॉन्सेप्ट कूडा चूसुकोवच्चु कंप्लीट गा मग्गम वर्क तो वच्चेस्तदन्नमाट इदंता कूडा ग्रैंड गा इच्चेसारंडी किंदन कूडा फ्रिल्स रा पट्टु क्लॉथ तीसुकुन्नामु मनं अंड पफ स्लीव्स इच्चेसी मनकि किंद लहंगा स्टाइल लोने बॉर्डर अयिते वच्चेसिंदी ईवन मीरु लहंगा कूडा तीसुकुन्न चूसिनट्लयिते इदंता कूडा ब्यूटिफुल मीनाकारी पीकॉक बूटीस अयिते वच्चेसायंडी अंड किंद कूडा मनकि कंची स्टाइल बॉर्डर वच्चेस्तुंदी चाला ग्रैंड गा उंटुंदी ईवन बैक साइड वच्चेसी मनकि जिप अयिते अटैच चेसामंडी सो चूसुकोवच्चु कंप्लीट लोपल कूडा मनकि कॉटन लाइनिंग అండ్ ఇది బ్లౌజ్ మాత్రం అటాచ్డ్ ఉంటదండి సో మనకి లుక్ మాత్రం ఎగ్జాక్ట్ ఉంటది చాలా బాగుంటది ఇది మనకి 3 ఇయర్స్ నుంచి 12 ఇయర్స్ ఏజ్ వరకు అవైలబుల్ ఉన్నాయండి సో మీ పాప హైట్ ని బట్టి మీరు ఆర్డర్ చేసుకోండి ఇన్ కేస్ మీకు నెక్స్ట్ యూస్ కి కూడా యూస్ అవ్వాలి అనుకుంటే మీరు కొంచెం బిగ్ సైజ్ తీసుకొని మీరు ఇక్కడ ఫ్రిల్ తో అడ్జస్ట్ చేసుకోవచ్చు అన్నమాట అండ్ ఆల్టర్ చేసుకోవచ్చు హైట్ ని అడ్జస్ట్ చేసుకోవచ్చు సో జస్ట్ 1299 ప్లస్ షిప్పింగ్ సో ఇది వచ్చేసి మనకి పింక్ అండ్ రామ గ్రీన్ కాంబినేషన్ దీంట్లోనే వన్ మోర్ కాంబినేషన్ వచ్చేసి గ్రీన్ విత్ పీచ్ కలర్ కాంబినేషన్ అన్నమాట అంటే మనకి కనకాంబరం కలర్ షేడ్ వస్తదండి సో చూస్తున్నారు కదా గ్రీన్ విత్ కనకాంబరం కలర్ షేడ్ అన్నమాట చాలా బాగుంది ఇది కూడా విత్ దీని మీద కూడా మంచి మగ్గం వర్క్ కాన్సెప్ట్ అయితే ఇచ్చేశారు 3 ఇయర్స్ నుంచి 12 ఇయర్స్ ఏజ్ వరకు అవైలబుల్ ఉన్నాయండి జస్ట్ 1299 ప్లస్ షిప్పింగ్ सो नेक्स्ट वच्चेसी इदि कूडा अंडी मनकी पिंक अंड मस्टर्ड कांबिनेशन लो वस्तदन्नमाट मीरु ईवन किंद बॉर्डर कूडा चूसुकोवच्चु मंची कंची पट्टु स्टाइल आफ् बॉर्डर वच्चेस्तायि बिग साइज बॉर्डर्स एग्जाक्ट मनकि आ पट्टु लुक नि रीप्लेस चेस्तायन्नमाट सो मीकु ईवन ब्लौज कूडा सिंपल गा इव्वकुंडा कंप्लीट मग्गम वर्क स्टाइल इच्चेसामु पफ स्लीव्स इप्पुडु चाला ट्रेंडिंग लो उन्नायि काबट्टि अंड मनकि बॉर्डर अंडी मनं पर्सनल गा स्टिच चेयिंचुकुंटे एला स्टिच चेयिंचुकुंटामो सेम अलाने अंडी लोपल कूडा मनकि साटिन लाइनिंग क्यान क्यान अलागे कॉटन लाइनिंग्स अन्नी यूज चेसामु सो जस्ट 1299 रूपीस अंडी बैक साइड नु कूडा मीरु चूसुकोवच्चु सेम कॉन्सेप्ट विथ मनकि जिप तो वच्चेस्तुंदी अन्नमाट जस्ट 1299 प्लस शिपिंग सो नेक्स्ट वच्चेसी इदि कूडा मनकि रॉयल ब्लू विथ मनकि पिंक कॉम्बिनेशन लो वच्चिंदी सो मीरु ईवन ई बूटीस कूडा चूसुकोवच्चु मनकि कंप्लीट गा गोल्डन मीना बूटीस एट्ला वस्तायि सेम अलाने वच्चेसी किंद बॉर्डर कूडा मनकि बिग कंची स्टाइल बॉर्डर्स वच्चेसायंडी सो ईवन मनकि इक्कड कूडा सो चूस्तुन्नारु कदा फ्रिल कॉन्सेप्ट इच्चेसी कंप्लीट गा मग्गम वर्क तो डिजाइन चेसेसामु इवि मनकि 3 इयर्स नुंचि 12 इयर्स एज वरकु अंडी मीकु एज काकुंडा मी पाप हाइट नि बट्टि बुक चेसुकोंडी एंत हाइट उंदी सो दान्नि बट्टि मीरु बुक चेसुकोवच्चु अन्नमाट जस्ट 1299 प्लस शिपिंग सो वन मोर कॉम्बिनेशन वच्चेसी इदि ब्रिक रेड विथ ग्रीन कॉम्बिनेशन अंडी सो ఇది కూడా అంతే అన్నమాట బ్రిక్ రెడ్ విత్ గ్రీన్ కాంబినేషన్ అన్నిటికి కూడా మనకి బుట్ట స్లీవ్స్ ఇచ్చేసి బోర్డర్స్ ఇచ్చేసాము బాడీ పార్ట్ అంతా కూడా మంచి మగ్గం వర్క్ చేసేశారండి కిందన కూడా మనకి ఫ్రిల్ ప్యాటర్న్ అండ్ ఇదంతా కూడా మీరు చూసుకోవచ్చండి బ్యూటిఫుల్ పట్టు స్టైల్ లోనే కనిపిస్తది ఎగ్జాక్ట్ గా మీనా బూటీస్ వచ్చేసి అండ్ కిందన కూడా కంచి స్టైల్ ఆఫ్ బోర్డర్ వచ్చేస్తుంది జస్ట్ 1299 3 ఇయర్స్ నుంచి 12 ఇయర్స్ ఏజ్ వరకు అవైలబుల్ सो नेक्स्ट वच्चेसी इदि मनकि पैतानी अंड पोचंपल्ली कॉन्सेप्ट लो वच्चिनटुवंटि डिजाइन अंडी सो इदंता मीरु चूसुकुन्नट्लयिते ओन्ली नेक लाइन लो मात्रमे मनकि मगम वर्क प्याच इच्चेसामंडि अंड हैंड्स वच्चेसी 3/4 हैंड्स तीसुकुन्नामु दीनिकि वच्चेसी सो इदि मीरु चूस्तुन्नदि वच्चेसी मोस्ट्ली 8 इयर्स एज वरकु कूडा यूज चेसुकोवच्चु अन्नमाट 8 टू 10 इयर्स डिपेंडिंग ऑन हाइट अंडी मीकु एज बैटर कादु मी पाप हाइट एला उंदी दान्नि बट्टि मीरु वीटिनि प्रिफर चेसुकोवाली ईवन किंद कूडा मीरु चूस्तुन्नारु कदा बिग स्टाइल ऑफ कंची ऐ मीन मनकि पोचंपल्ली बॉर्डर वस्तुंदी अलागे मुनिया बॉर्डर कूडा वस्तुंदन्नमाट
అండ్ దీనికి మనకి రిమూవబుల్ బెల్ట్ కూడా వస్తుందండి. సో ఇలాగా రిమూవబుల్ బెల్ట్ ఫ్రంట్ అండ్ బ్యాక్ టూ సైడ్స్ న కూడా సేమ్ కాన్సెప్ట్ వచ్చేస్తుంది. బిగ్ ఫ్లేర్ కూడా ఉంది మీరు చూస్తున్నట్లయితే. అలాగే దీనికి వచ్చేసి మనకి ఇలాగా దుపట్టా కూడా పే చేశారండి. మీరు ఇన్ కేస్ కావాలి అనుకుంటే దుపట్టా యూజ్ చేసుకోవచ్చు, లేదు అంటే ఓన్లీ ఫ్రాక్ కూడా పే చేసుకోవచ్చు. సో జస్ట్ 1299 ఓన్లీ అండి. ఇది కూడా మనకి జస్ట్ 1299 ఓన్లీ. సో నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి ఇది మనకి స్కై బ్లూ కాంబినేషన్ అనమాట. మీరు ఈవెన్ హ్యాండ్స్ కి కూడా పట్టు బార్డర్ వచ్చేస్తుంది. ఈవెన్ మనకి బెల్ట్ కూడా అండి, రిమూవబుల్ బెల్ట్. మీరు వీటిని వేరే వాటి మీద కూడా యూజ్ చేసుకోవచ్చు. కంప్లీట్ మీకు ఈవెన్ ఫ్లేర్ చూసుకోవచ్చు. స్టిచ్చింగ్ పర్ఫెక్ట్ గా ఉంటుందండి అంతా కూడా. ఈవెన్ కింద కూడా మీకు బిగ్ సైజ్ పోచంపల్లి బార్డర్, అలాగే మునియా బార్డర్ కూడా వస్తుంది. చాలా బాగుంటుంది. జస్ట్ 1299 ప్లస్ షిప్పింగ్. దీనికి కూడా అండి దుపట్టా అయితే వచ్చేస్తుంది అనమాట. సేమ్ కాన్సెప్ట్ లో పింక్ కలర్, మనకి బార్డర్ ఏ కలర్ లో అయితే ఉంటుందో ఆ కలర్ లో పింక్ దుపట్టా అయితే వచ్చేస్తుంది. సో నెక్స్ట్ వచ్చేసి ఇది మనకి బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ లో వచ్చేస్తుందండి. ఇవి వేసుకుంటే మాత్రం లుక్ చాలా చాలా బాగుంటుంది. ఇవి మీకు బయట ఎక్కడ దొరకవండి, దొరికినా కూడా ఈ ప్రైజెస్ కి అయితే దొరకవు అనమాట. జస్ట్ 1299 కి మీకు మెటీరియల్ కూడా రాదు. ఇది 3/4 హ్యాండ్స్ కి కూడా మనకి మంచి బార్డర్ ఇచ్చేసాము. నెక్ లైన్ లో కూడా మంచి వర్క్ వచ్చేసింది. బెల్ట్ అలాగే మనకి కింద బార్డర్ కూడా చూస్తున్నారు కదండి, మంచి బార్డర్ వచ్చేసింది అనమాట. బిగ్ బార్డర్, మునియా బార్డర్ ఉంది, అలాగే మనకి ఎలిఫెంట్ బార్డర్ తోటి మనకి ఇచ్చేసారనమాట. అండ్ దీనికి కాంట్రాస్ట్ కలర్ లో బార్డర్ ఏదైతే ఉంటుందో ఆ కలర్ కాంబినేషన్ లో మనకి దుపట్టా కూడా పే చేసేసారు. జస్ట్ 1299 ప్లస్ షిప్పింగ్. సో నెక్స్ట్ వచ్చేసి ఇది మనకి మస్టర్డ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ లో వచ్చేస్తుందండి. సో బ్యూటిఫుల్ మస్టర్డ్, బ్రైట్ ఎల్లో కాదండి, మనకి మస్టర్డ్ కలర్ కాంబినేషన్ అనమాట. దానికి గ్రీన్ కలర్, గ్రీన్ కూడా బాటిల్ గ్రీన్ కాకుండా ప్యారట్ గ్రీన్ ఇచ్చేప్పటికీ చాలా బాగా ఎలివేట్ అయింది అనమాట. అండ్ దీంట్లో కూడా మీరు చూసినట్లయితే గోల్డ్ జరీ తోటి బుటీస్ అయితే వచ్చేసాయి ఆల్ ఓవర్ డ్రెస్ అంతా కూడా. అండ్ కింద కూడా బిగ్ బార్డర్ వచ్చేసింది. యోక్పాట్ లో మనకి మంచి వర్క్ ఇచ్చేసారు. అండ్ విత్ మనకి రిమూవబుల్ బెల్ట్ వచ్చేసింది. అలాగే మనకి దీనికి దుపట్టాస్ కూడా పే చేశారు. మీరు ఇన్ కేస్ కావాలి అంటే యూజ్ చేసుకోవచ్చు, ఆర్ఎల్స్ ఓన్లీ ఫ్రాక్స్ వేస్తేనే బాగుంటుంది పిల్లలకి దుపట్టా కంటే కూడా. బట్ మీరు పే చేసుకునే దాన్ని బట్టి యూజ్ అవుతుంది అనమాట లుక్ అనేది కూడా. జస్ట్ 1299 ప్లస్ షిప్పింగ్ అండి. మీకు 3 ఇయర్స్ నుంచి 12 ఇయర్స్ ఏజ్ వరకు అవైలబుల్ ఉంది. సో నెక్స్ట్ వచ్చేసి ఇది మనకి క్రాప్ టాప్ లెహెంగా స్టైల్ అనమాట. ఇప్పటి వరకు మనం చూసినవన్నీ అటాచ్డ్ స్టైల్ కదండి. సో ఇది వచ్చేసి మనకి బ్లౌజ్ సపరేట్ గా ఉంటుంది, లెహెంగా కూడా సపరేట్ గా ఉంటుంది. ఇది కూడా అంతే మనకి 3 ఇయర్స్ నుంచి 12 ఇయర్స్ ఏజ్ వరకు అన్ని ఏజెస్ వాళ్ళకి అవైలబుల్ ఉందండి. సో మీరు ఇది క్రాప్ టాప్ చూసుకున్నట్లయితే చూస్తున్నారు కదండి కంప్లీట్ మీకు ఈవెన్ ఇదంతా కూడా జరీ అండి, ప్రింట్ కాదనమాట. జరీ కూడా మీకు లోపల కాటన్ లైనింగ్ తో వచ్చేస్తుంది. ఇదంతా కూడా పఫ్ స్లీవ్స్ ఇచ్చేసాము, కింద బార్డర్ వచ్చేస్తుంది. అండ్ టూ సైడ్స్ కూడా మనకి బ్యాక్ సైడ్ అయితే ఇలా నెక్ కి ఈజీగా ఫిట్ అవడానికి జిప్ కూడా ప్రొవైడ్ చేశాము. బ్యూటిఫుల్ డిజైన్ అండ్ సేమ్ కాన్సెప్ట్ లోనే మనకి లెహెంగా వచ్చేస్తుంది. విత్ మనకి సైడ్ నే ఇలా లట్కన్స్ కూడా ఇచ్చేసాము. బ్యూటిఫుల్ డిజైన్ వచ్చేస్తుంది. అండ్ దీనికి వచ్చేసి ఇది బెల్ట్ అండి, హిప్ బెల్ట్ కూడా వచ్చేసింది. అలాగే దీనికి మనం పేర్ చేసుకోవడానికి దుపట్టా కూడా ఇచ్చేసారు అనమాట. సో ఇలాగా దుపట్టా కూడా వచ్చేసింది అనమాట. కంప్లీట్ సెట్ వచ్చేస్తుంది. మీరు ఈవెన్ ఓన్లీ క్రాప్ టాప్ గా కూడా యూజ్ చేసుకోవచ్చు, ఆరెంజ్ విత్ దుపట్టాతో కూడా యూజ్ చేసుకోవచ్చు. విత్ మనకి డిటాచబుల్ హిప్ బెల్ట్ కూడా వచ్చేస్తుంది. క్లాత్ హిప్ బెల్ట్ చాలా బాగుంటుంది. ఈవెన్ మీరు ఈ కంప్లీట్ డీటెయిలింగ్ అంతా చూసుకోవచ్చు అండి, పట్టు స్టైల్లో. ఇదంతా కూడా మనకి కాపర్ జరీ ఎలా ఉంటుంది సో ఆ కాన్సెప్ట్ లో వచ్చి కింద గ్రీన్ బార్డర్ వచ్చేసింది అనమాట. దీంట్లో కూడా అండి పింక్ కలర్ రెడీ చేస్తున్నాము ప్రెసెంట్ అయితే. ఇది రెడీగా ఉందండి స్టాక్. సో ఎవరికైనా కావాలి అంటే బుక్ చేసుకోవచ్చు. 3 ఇయర్స్ నుంచి 12 ఇయర్స్ ఏజ్ వరకు జస్ట్ 1299 అండి. మనకి లెహెంగా కూడా అడ్జస్టబుల్ థ్రెడ్స్ వచ్చేస్తాయి, సైడ్స్ లో కూడా జిప్ వచ్చేస్తుంది. కంప్లీట్ పర్ఫెక్ట్ స్టిచ్చింగ్ ఉంటుందండి. సో మీరు ఈవెన్ ఇది బయట స్టిచ్ చేసుకున్నా కూడా ఓన్లీ స్టిచ్చింగే 1500 అలా తీసుకుంటారనమాట. బికాస్ మీకు లోపల కూడా లైనింగ్స్ కానీ అంతా కూడా క్యాన్స్ లైనింగ్స్, 3 లేయర్స్ ఆఫ్ లైనింగ్స్ వచ్చేస్తాయి. సో పర్ఫెక్ట్ స్టిచ్చింగ్ ఉంటుంది. జస్ట్ 1299. సో నెక్స్ట్ కాన్సెప్ట్ వచ్చేసి విత్ మనకి బ్రొకేట్ బ్లౌజ్ తో వస్తుంది అనమాట. సో మీకు కింద వచ్చేసి సేమ్ అండి, పట్టు స్టైల్ లెహెంగా వస్తుంది. అండ్ కింద బార్డర్ కూడా మనకి మంచి కంచి బార్డర్ వచ్చేస్తుంది. పైన మాత్రం మనకి బ్రొకేట్ బ్లౌజ్ ఇచ్చేసి దానికి కూడా మనకి మగ్గం వర్క్ అయితే ప్రొవైడ్ చేశారు. అండ్ షార్ట్ స్లీవ్స్ ఇచ్చేసారు అనమాట. బ్యాక్ సైడ్ కూడా సేమ్ కాన్సెప్ట్, అడ్జస్టబుల్ థ్రెడ్స్ వచ్చేస్తాయి.
सो कंप्लीट लुक इला जस्ट 1299 ओनली अंडी वीटलो डिफरेंट डिफरेंट कॉम्बिनेशन्स अवेलेबल उन्नाई अवी क्लियर ऐ चूपिस्तानु जस्ट 1299 चाला ग्रैंड गा उंटुंदी. सो नेक्स्ट कॉम्बिनेशन वच्चेसी ग्रीन कलर कॉम्बिनेशन अन्नमाट इंदाक मनं चूसिंदी पिंक अंड ग्रीन बॉर्डर इदोच्चेसी ग्रीन अंड मनकी ब्रिक वेट कॉम्बिनेशन अन्नमाट सेम कॉन्सेप्ट अंडी ब्रोकेट ब्लाउज विथ मनकी किंद पट्टू स्टाइल ऑफ लहंगा वच्चेस्तुंदंडी మీకు ఈవెన్ లుక్ కూడా సేమ్ అలానే ఉంటది. మీకు ఈవెన్ ఇక్కడ సైడ్ లో చూస్తున్నారు కదా బ్యూటిఫుల్ లట్కన్స్ కూడా వచ్చేస్తాయి అండ్ బ్యాక్ సైడ్ వచ్చేసి జిప్ ఉంటుంది అన్నమాట అండ్ మనకి స్టిచ్చింగ్ అని ఎవ్రీథింగ్ చాలా ప్రాపర్ గా ఉంటుంది. జస్ట్ 1299 ప్లస్ షిప్పింగ్. సో నెక్స్ట్ కాంబినేషన్ వచ్చేసి ఇది మనకి పింక్ అండ్ మస్టర్డ్ కాంబినేషన్ అన్నమాట. సో దీంట్లో వచ్చేసి 3 కాంబినేషన్స్ అవైలబుల్ ఉన్నాయండి. సో ఇది వచ్చేసి పింక్ అండ్ మస్టర్డ్ కాంబినేషన్ just 1299 only అండి. 3 ఇయర్స్ నుంచి 12 ఇయర్స్ వరకు అవైలబుల్ ఉన్నాయి. ఏజ్ కాకుండా మీకు హైట్ ని బట్టి మీరు ప్రిఫర్ చేసుకున్నారు అంటే ఇంకా బెస్ట్ అండ్ మీకు ఈజీగా ఉంటుంది అన్నమాట. సో దట్ మీకు ఇన్ కేస్ ఫ్యూచర్ లో ఆల్టరేషన్ కావాలి అనుకున్నా కూడా నెక్స్ట్ సైజ్ తీసుకున్నారు అని నెక్స్ట్ సైజ్ తీసేసుకొని మీకు ఒక్క ఫిల్ టేపించుకున్నారు అంటే కనుక మీకు నెక్స్ట్ సైజ్ కి కూడా యూజ్ అవుతుందండి. జస్ట్ 1299 ఓన్లీ.